ఫ్రెండ్స్ చూశారు కదా వీడియో అనేది కీబోర్డ్ స్టైల్‌లో చాలా అంటే చాలా ఎక్సలెంట్‌గా వచ్చింది. ఈ ఎడిటింగ్‌ని మీ ఫోటోలతో చాలా అంటే చాలా ఈజీగా తయారు చేసుకోవచ్చు. ఎలా తయారు చేసుకోవాలనేది మీకు స్టెప్ బై స్టెప్ క్లియర్‌గా ఎక్స్‌ప్లెయిన్ చేస్తాను. సో ఫ్రెండ్స్ వీడియోలోకి వెళ్ళే ముందు ఈ ఎడిటింగ్ నచ్చితే ఒక లైక్ చేయండి ఫ్రెండ్స్. అలాగే కొత్త వాళ్ళుంటే మన ఛానల్‌ని సబ్స్క్రైబ్ చేసుకోండి. సో ఇంకెందుకు ఆలస్యం ఇప్పుడైతే ఎడిటింగ్ స్టార్ట్ చేసేద్దాం. ఫ్రెండ్స్ ఇక్కడ చూడండి నేనైతే కైన్‌మాస్టర్ యాప్‌ని ఓపెన్ చేసుకున్నాను. ఇక్కడ మీరు ఏం చేస్తారంటే ఇక్కడ క్రియేట్ న్యూ అని ఉంది కదా దానిపైన క్లిక్ చేయండి. క్లిక్ చేసిన తర్వాత ఇక్కడ 9:16 రేషియోని సెలెక్ట్ చేసుకొని నెక్స్ట్ పైన క్లిక్ చేయండి. మీడియా బ్రౌజర్ అనేది వస్తుంది. ఇక్కడ ఇమేజ్ కలర్‌లోకి వెళ్ళి బ్లాక్ కలర్‌ని సెలెక్ట్ చేసుకోండి. తర్వాత దీన్ని 30 సెకండ్ వరకు జరుపుకోండి. తర్వాత రైట్ మార్క్ పైన క్లిక్ చేయండి. ఫ్రెండ్స్ తర్వాత మళ్ళీ వీడియో స్టార్ట్‌లో రెడ్ మార్క్ నుంచి లేయర్ పైన క్లిక్ చేసి మీడియా పైన క్లిక్ చేసి ఫ్రెండ్స్ ఇక్కడ మీరు డౌన్లోడ్ చేసుకున్న దానిలో చాటింగ్ లిరిక్స్ ఉంటాయి. దాన్ని మీరు సెలెక్ట్ చేసుకోండి. సెలెక్ట్ చేసుకున్న తర్వాత ఇక్కడ స్ప్లిట్ స్క్రీన్ అనే ఆప్షన్ ఉంటుంది. దానిపైన క్లిక్ చేసి సెకండ్ ఆప్షన్‌ని మీరు సెలెక్ట్ చేసుకోండి. తర్వాత రైట్ మార్క్ పైన క్లిక్ చేయండి. క్లిక్ చేసిన తర్వాత మళ్ళీ వీడియో స్టార్ట్‌లో రెడ్ మార్క్ నుంచి లేయర్ పైన క్లిక్ చేసి మీడియా పైన క్లిక్ చేసి ఇక్కడ మీరు ఎవరైతే ఫోటో సెలెక్ట్ చేసుకోవాలనుకుంటున్నారో వాళ్ళ ఫోటోని సెలెక్ట్ చేసుకోండి. తర్వాత ఈ ఫోటోని స్క్రీన్‌కి ఫిట్‌గా అడ్జస్ట్ చేసుకోండి. అడ్జస్ట్ చేసుకున్న తర్వాత ఇక్కడ బ్లెండింగ్ అనే ఆప్షన్ ఉంటుంది. దానిపైన క్లిక్ చేసి ఇక్కడ స్క్రీన్ అని ఉంది కదా దాన్ని మీరు సెలెక్ట్ చేసుకోండి. తర్వాత దీని ఓపాసిటీ అనేది కొంచెం తక్కువ చేసుకోండి. తర్వాత బ్యాక్ వచ్చేసి దీన్ని లాస్ట్ వరకు జరుపుకోండి. తర్వాత రైట్ మార్క్ పైన క్లిక్ చేయండి. ఫ్రెండ్స్ తర్వాత మళ్ళీ వీడియో స్టార్ట్‌లో రెడ్ మార్క్ నుంచి లేయర్ పైన క్లిక్ చేసి మీడియా పైన క్లిక్ చేసి ఇక్కడ మీరు డౌన్లోడ్ చేసుకున్న దాంట్లో ఎఫెక్ట్ వీడియో ఉంటుంది. దాన్ని మీరు సెలెక్ట్ చేసుకోండి. సెలెక్ట్ చేసుకున్న తర్వాత దీన్ని స్క్రీన్ మొత్తం చేసి ఇక్కడ బ్లెండింగ్ అనే ఆప్షన్ ఉంటుంది. దానిపైన క్లిక్ చేసి స్క్రీన్ చేసి రైట్ మార్క్ పైన క్లిక్ చేయండి. ఫ్రెండ్స్ ఇక్కడ చూడండి వీడియో మొత్తం కంప్లీట్ అవ్వడం జరిగింది. ప్లీజ్ ఫ్రెండ్స్ నచ్చితే ఒక లైక్ చేయండి ఫ్రెండ్స్. అలాగే కొత్త వాళ్ళు ఉంటే మన ఛానల్‌ని సబ్స్క్రైబ్ చేసుకోండి. ఫ్రెండ్స్ ఇప్పుడు మీరు ఈ వీడియోని సేవ్ చేసుకోవాలంటే ఇక్కడ పైన సేవ్ ఆప్షన్ ఉంది కదా దానిపైన క్లిక్ చేసి ఇక్కడ మీకు నచ్చిన క్వాలిటీలో వీడియోని సేవ్ చేసుకోండి. మీ గ్యాలరీలో సేవ్ అయిపోతుంది.